요 벽난로를 지금 수리해야 되는데요. 아이고, 친구가 워낙 바빠갖고 인천에서 지금 오지를 못하고 있네요. 그래서 아쉬운 대로 제가 수리를 해야 되는데, 아이고, 이거를 바깥으로 끌어내려니까 보통 문제가 아니네요. 그래서 지금 바퀴를 만들어서 끌어내려고 하고 있습니다. 이것이 잠깐 소개하자면, 이것이 오븐이고요. 여기다 계란찜 같은 거 넣으면 아주 잘 돼요. 이게 고구마통 양쪽으로 2개 이렇게 되어 있습니다. 그리고 이것이 벽을 통과해서 이렇게 들어와 있습니다. 그래서 바깥에서 불을 떼게 되어 있죠. 아궁이처럼. 재도 바깥에서 긋고, 그래서 집안엔 재 같은 게 안 날립니다. 그리고 또 특이한 점은 연통이 하늘로 안 가 있다는 거예요. 연통이 없지요. 옛날에는 저기 동그랗게 돼 있는데, 저기 달 뜬 것처럼 거기가 연통 자리거든요. 그래갖고 그걸로 이렇게 천장으로 이렇게 갔는데, 요거는 연통이 천장이 없습니다. 이렇게 설계를 해서 만들었거든요. 그러니까 아주 깔끔하지. 연통이 안 보이니까. 그리고 연통 청소하려고 사용하다 보면, 연통 청소하려고 연통 분해하다 보면 막 연통 재 같은 거 나르고 아주 장난 아니더라고요. 그래서 이렇게 연통이 없게 만드는 벽난로입니다. 두 개를 포개놨을 때도 아이고, 얘는 왜 이렇게 단단하대? 빨리 봐. 요것이 뭐냐면요, 이제 우리 집에 벽난로가 있는데, 진짜로 벽난로요. 벽을 뚫고 나와 있는 벽난로가 있는데, 그거 수제거든요. 수제. 우리나라에서 우리 집밖에 없는 거. 왜 그러냐면 제가 설계를 해갖고 친구한테 설계도를 줘서 이렇게 좀 만들어 달라 해서 만든 거거든요. 근데 그것이 손을 봐야 될 때가 있어 갖고 꺼내 와야 되는데, 집어넣을 땐 넷이 집어넣는데 혼자 이걸 꺼내낼 수가 없네요. 그래서 지금 여기 수레를 만들어서 여기다 얹어 갖고 바깥으로 끌고 나와서 용접을 해야 되니까 끌고 나오려고 지금 이 수레를 만들어 봤는데, 요거 나무 놓는 건 왜 만들었냐면, 쇳길이 벽난로도 세니까, 철판이니까 쇳길이 닿았을 때 잘 미끄러져서 혹시라도 미끄러질까봐 나무 토막을 이렇게 가운데다 대고 갖고 나오려고 이렇게 만들었습니다. 이제 생각대로 돼야 되는데, 요거를 끌고 나오기 전에 또 보수 작업할 때, 수리 작업할 때 필요한 걸 또 만들어 놓고
꺼내내야 돼요. 그래야 빨랑 수리를 해서 집어넣으니까 날 추워지기 전에. 그래서 또 그거를 만들어야 됩니다.